반갑습니다. 준혜입니다. 자, 오늘은 떼떼옷을 좀 입고 어디 가냐면 오랜만에 해운대 동생들 모임이 있어가지고 부산 갑니다. 시내 부산. 이것도 부산이지. 하도 시골에 있다 보니까 이거는 조금 시골 느낌이 좀 나는데, 일광에서 안락동 영석이 횟집에 가는 길인데, 영석이 횟집을 안락동을 가는 길이 최고 좋은 길이, 차를 안 가지고 가니까 술 한잔 먹어야 돼서 올 때 대리가 너무 비싸거든. 와이프가 차도 좀 써야 되고, 일광역 동해선을 타고 열차를 타고 한 40분? 35분인가 하면 뭐 안락동 간다. 근데 1시간이 2개밖에 없어. 차가 가서 좀 기다려야 돼. 열차 타듯이. 돈 얼마 안 하는데 오늘 열차를 처음으로 일광역에서 가보네. 일광역에서 타고 안락까지 가는 길에는 와이프가 데려다 주는 걸로, 내가 운전해서 갔다가 차는 다시 가지고 오는 걸로. 오늘 일광역에서 먼 길 하겠다. 좀 이따가 친구들을 만나서 회 한 사람 먹고 맥주 한잔 하고 시골에 오면 되지. 오케이, 날이 많이 추워졌네. 일광역에서 가보자. 아빠 가지 말라고. 오, 일광역. 일광역. 사람 아무도 없어. 요 이제 아파트 지금 짓고 있으니까. 전 쌀국수 돈가스 생겼네. 화덕 피자 파스타. 피자 파스타 생겼네. 어디야? 여기 입주가 해야 요 좀 바글바글 하겠다. 몇 명 타겠노? 이 끝역이다. 끝역. 내 마지막 역이지. 오늘 떼 옷을 좀 입었더니 청바지를 입었는데, 정식 청바지. 와, 한 몇 년 만에 청바지를 입었네. 이 벨트도 불편하고 청바지도 불편하고요. 지금 몇 시인데 좀 기다려. 나도 처음 와보. 차들 조심해서 가. 맛있는 거 먹고 밥 먹고 있어. 카톡 하자. 가는 걸로 데려다 주고, 나는 와 처음 와보. 여기는 뭐 엮고 가는 그거 하고 가면 되겠지? 언제? 교통카드 되는 신용카드 그거 하면 되지. 한 20분 기다려야 되는데? 아이씨. 얼마나 해가 맛있겠네. 엘리베이터도 있네. 엘리베이터 타고 가면 되지. 아니야, 좀 운동 안 했으니 좀 걸어야 돼. 얘들아 기다려라, 갈게. 야, 엄청 높다 이거. 이런 거 타니까 거기 저 경기도 올라갔을 때 그런 느낌이 난다. 확실히 촌 느낌이 나네. 여기는 사람도 없고. 경기도 어디 갔지? 성탄인가? 뭐 이럴 때 갈 때 이런 에스컬레이터를 타고 열차를 타보긴 내가 처음인 것 같은데. 우와, 씨. 동에서 타는 거. 우와. 우와, 마법도 튀는 소리 나네. 우와, 진짜 지가 많네. 연사무소 해수욕장. 들어가면 되네. 24분.
지금 몇 분이다? 지금 4분. 해가 너무 빨리 떨어지네 진짜. 요즘 겨울은 겨울이고. 비스타만 보이네. 아, 비스타 이 차가 좋겠네. 이거 이 동네 중에는 확실히 제일 조합이. 와, 이런 역은 경기도 서울에 있는 거 아이가? 와, 골 때리네. 웃기네. 6번. 그러면 나는 멕시코 기장 게임을 하면서 가겠어. 도착했다. 안락동. 오는 길에 지상철에서 열차에서 대파리를 만났어. 야, 그거 내 칸에 만나기 힘든데. 니 딱 그 칸 탄 거지? 딴 칸에서 밀어온 게 아니고. 아, 그래. 족같은, 뭐 같은 텔레파시가 통했었네. 아, 그럼 안락시장. 그렇지. 그렇지. 야, 서기장 오기는 완전 최적화되어 있는데. 어? 차 끌고 오는 것보다 훨씬 수월한 것 같은데. 훨씬 수월하지. 빠르기도 빠르고 쓸데없는 도로 안 나가도 되고. 와. 지하철 약속 시간에 있으시고. 아, 그렇지. 시간이 짧네. 다 왔어. 안락시장. 안락시장 석인의 집 도착했습니다. 안락동에서 그렇게 맛있다는 석인의 집. 방에다가. 내 집은 무조건 석인의 집이지. 조용하네. 서가 일한다고 바쁘네. 물고기, 밀치, 우럭, 광어, 도미. 빵씨. 이게 지방 아닌 것 같노, 왜? 지금 아니고 오늘도 또 하고 어디 나서 어이구, 왔어. 지방이 있는 것 같아. 오빠 살이 좀 쪘다. 한 2kg 쪘다. 그래 살이 쪘네 지금 요즘 살이. 와, 나는 그대로지 안 쪘지. 빠지던 거 찌도 않고 다 그렇지. 많이 안 많이. 네가 이 정도가 딱 좋다. 네, 일단 이렇게 콜라랑. 한번 먹나? 자, 니가 한번 찍어봐. 안 나오고 기상천만 들고 있습니다. 메뉴 갑니다. 나는 소주. 오늘 우리를 위해서 오징어하고 방어를 잡았단다. 남들이 없는. 요즘 오징어 값도 비싸고 방어 구하기도 지금 초반이라 힘든데 빨리 나와야 되는데. 여기 방어네. 안하고 오징어, 방어. 오징어도 요즘 비싸다 가고 난린데. 호색 좋네. 안하고랑 오징어 제가 좀. 안하고 오징어. 안하고 오징어, 방어, 방어.
광어. 그럼 이게 모듬회로 치는 건가? 모듬회지 치는 모듬회. 거지. 중짜로 얘기. 중짜 두 개일 거랑. 그런가? 지가 그래 얘기하더라고. 이게 중짜. 정확하게 말로 하세요. 부지런히 물어. 모르겠어요. 알겠어요. 이러면 안 돼. 이거 먹지 마. 자, 맛있다. 아, 오징어 씨. 얇게 썰었네. 다 얇게 쓰진 않았을 건데. 네가 얇게 썰어. 간장 좀. 얇게 썰이다 내가. 아니, 저는, 아 이게 얇은 거. 뭐가 얇다는 거지? 오징어가 얇다는 거야? 아 광어가. 저는 이런 식으로 다는 게 아니라. 아, 근데 이건 뭐, 이렇게 보면 뭐, 손도 또. 처음이가? 여기? 아니요, 제가 둘이 왔었어요. 둘이 내하고는 처음이네. 근데 이제 그게 처음에 많이 모르겠나? 들어보면 같이 온 적이 있어요, 우리가. 얘랑 둘이 나와. 그때 누구랑 온 것 같은데? 누구랑 아닌데? 그요 근처 그건 얘랑 둘이 갔어. 그리고 저 근처에 동네 갔잖아. 다트 있는데. 맞다, 우리 둘이. 아 용석이 와이프랑. 콩나물도 이었네. 내가 많이 들고. 그래도 대현이가 내 부산은 많이 도와줬다. 이렇게 요새 집에서 엄마가 밥 차리줘, 빨래 해줘. 너무 좋습니다. 저는. 떨어진다. 완전 좋지. 장난 아니야. 이제까지 일할 수 없잖아. 빨리 탈피를 해야지. 근데 거기서 일하면서 또 혼자 나와서 하는 거야. 진짜 의미가 없어. 진짜 결혼 안 하는 사람 나와서 하는 의미가 없어. 돈 더 쓰는 거야 그냥. 갈 집에 생활비 주고 말지. 맞지 않는 게 차라리. 네. 아, 우리는 진짜 오랜만에 먹어. 지금은 집에 생활비 150만 원씩 주고 있어요. 150만 원씩 주고 있는데 말주네. 지금 아버지 오면 일을 안 하니까. 많이 벌잖아. 아 모르는 왜못 많이 벌어. 술술물에서 약 쓸게 뭐가 있나? 여자를 만나나? 돈 모아야지. 다방을 가나? 쓸게 쓸게 없다. 몇 번 갔다 왔는데. 일주일에 한 번 뭐 소주 먹어야 10만 원, 40만 원이면 끝날 수 있겠어. 150만 원. 담배 싹 피워야 되고. 담배만 사피면 돼. 가스값 들어가고. 가스값 한 대 15만 원. 몸 안 드러난다. 무슨 뭐. 잘 먹었잖아. 그래. 요새 다시 기름신인데 강림해가지고 그냥 샀다 아닙니까? 튀겨가면 샀다 아닙니까? 또 음식인데 F로 샀다 F로 샀다. 뭐지? 이번 거. 이번 거. 잘 나가는 이 직장인들 따지는 거죠. 아니 핸드폰 꺼내가 안 오대. 뭐 이래 확인. 핸드폰 꺼내다가 한개 해먹어가지고. 네, 그래서 나는 이왕이면 안 꺼내는 걸로. 잘했네. 잘 나가는 직장인. 내가 떨어져. 못 나가는 만두집 사장은 왜 안 오노? 사장님 그래도 맛은 난다. 방어. 난 오징어 간만에 먹어요. 역시 배는 내가 갖고 올까? 배는 용석이. 우랭이는 속이 좋지.
이제 돈을 사서 아 이래 안 먹고 니는 원래 생으로 먹네. 오빠 이걸로 이거 먹어보라고 이래. 이거 먹고 먹을게. 아니 안 먹어도 된다. 니 타이대로 먹어도 된다. 이 시간 너무 좋아해. 시간 너무 먹고 너무 너무 아니 이래 보면 좀 우리가 그래 맞지? 본질이 다르잖아. 우리가 둘이 소주 한잔 먹을 때랑 말 듣고는 하는 대화랑 다섯 끼 때 하는 그 맛이 정말 다르거든. 그래서 모이지 않은 거 아이가. 그래서 딴게 없어. 성식이 쫑고 하면 주고 종기도 쫑고 하면 주고 조금 봐줘도 돼. 허허허 할 수 있는 정도 되기 때문에. 그래서 그 성우 또뭐 이상 또 머리 좀 듣고 우리 아버지 돌아온 순간 나는 뭐더 나를 더 할라 없었어. 그래요. 빨리 마쳤네. 그 안에 잘 있어. 여기 누구 자리야? 네 파리. 대파리. 내 팔이 왔나? 왜 왔나? 가 앉아라. 가 앉아라. 가 앉으면 된다. 가 앉아라. 안 가면 니 좋아하는 저 성식 옆에 앉던가. 아니면 둘이 이렇게 마주보고 앉으면 그래, 내가 내가 이상한 거 땡기고. 그지. 그래 앉을게. 좀 이따 영수이가 앉을게. 요새 상황은 좋나? 와, 어제 5점 오픈했는데 어제 5점 5점을 얘기하지 말고 너 점을 얘기해야지. 우리 5점 네가 5점이라고? 내가 4점이지 그래. 그거는 박이 터졌어? 완전히 지금까지 계속 만들다가 도망 나왔어요 다 만들고 5점 때문에. 여기 이제 도와준다고 소맥 아이고. 샀잖아 소맥이지 실수할 뻔했네. 어두운 거 놀려고 체험할 때 말씀 뭐 하는 건가요? 동생이 이렇게 전화한테 잘해 역시 무치 맛있지. 성이 안 먹어라. 구짜리? 오전에 먹고 싶어서 영상에 전화했다 이거 아 맞나? 영수가 요즘 오징어가 좀 잡힌다는데 나는 네가 말해서. 네가 말해서 요. 나 오징어 안 될까? 따더라고 그래 월요일날 햄 들어옵니다 이라길래 근데 참고로 성식이랑 내랑 오징어 좋아하게 그지. 지가 잡아왔단다. 아 그래 힘들게 보여왔대. 어제 내가 방어 얘기했지. 네가 오징어 얘기했지. 그러니까 이제 힘들게. 딴상이 안 깔리잖아. 형님 내가 오늘 어렵게 보였다는데. 왜 먹어? 안 깔렸어. 있다고? 오징어가? 아니 오징어 없다. 왜 신났어? 발렸네 신나서. 오 이건 좀 길게 깔렸네. 시간 해주고 어차피 우리는 이거 안 먹으니까. 아 주네 그쪽이 정확하게 30분 동안 이거 몇 살이? 보면 재밌다 이번 거는. 30분 누가 이거 틀어놔라 그냥. 미안하다. 왜? 돈 드는 거 아닌데 무슨 뭐 내가 뭐 아이스크림을 팔아달라나 이거 그러노. 근데 여보가 내가 보기 재밌는데 잘 찍었어. 맛있게 찍었다니까 그래. 나이가 무슨 뭐 초기 입맛이 나는 아니다 했어. 아 기름진이 안 돼. 맛있다. 레몬하고 준 거 아이가? 잔 어디 갔는데? 잔도 안 따라주는 거 아니 아까 소맥 한잔 했다. 한 잔 먹었어? 아이고 다음도 안 나. 차 안 가? 차 안 가? 타고 우리는 기차 타고 이러는데 기차 타고 갔다 기차 타고. 아 아니 동해 남부선 타면 여기 알람 나오지 않나? 혼자 이거 그래 대현이 같은 경우는 제일 타고 그냥 제일 타고 갈아타는데 나는 이제 백스코에서 근데 타는 거 검소하게 잘 살고 있다 요즘. 그런 것도 이미 해보고 살았어 우리가 너무 차만 이렇게 내려 그래 내가 아니 오늘 와이프 보고 내가 보이보고도 한 10분 20분 걸리더라도 내가 걸어가 볼게. 안 걸었는데 여기까지 아니 안 된다.
뭐한테 그런 미련한 짓을 하고 사퇴해줄게. 아니 뭐 운동하고 안 그래 나갈 일 있으니까 태워줄게. 그러길래 아 그래 알았다. 그래 혼날 뻔했네 또 끝까지 보고 있다가. 차안 타고 온다 뭐라 욕 들으면 거야. 몇분 걸리는 거 그죠? 이거 20분 안 20분 걷는 것도 대단하다. 그래라도 그래야지. 그래 오빠 사실 살짝 빠졌으면 좋겠다 하면서 그거를 그거 거리라고 그러니까 걷는 건 쉬워. 네 다리가 더 좋아졌어. 다리가 좋아졌어. 얘는 근육이 붙어있어서 운동을 하고 역시 성우는 딱 뱉으면 바로 멘트가 나오잖아. 딱 좋아. 잡상식이 너무 많아. 저는 멘트를 안 죽여. 홍기는 대화하면 멘트를 죽는데 저는 멘트를 안 죽여. 홍기가 없다고 뒷방기씨 요즘 얼마나 잘 나가는데 홍기가 보고 싶다. 20대 아들하고 게임하고 술 먹을 때 게임하고 그래 나오기 싫지. 물론은 간다 병 하나 많은데 그러니까 뭐 지금 핸드폰 하면 다 나온다고 해서 손 들고 오더라고. 알바가 애들 얘기할 때 나는 부지런히 먹는 걸로. 가서 학교 안 갔었는데 1단계로 바뀌가지고 대면 수업 한다고 다행히 바로 일찍 가져왔네. 뭐 아니야. 진짜 가져왔어. 모든 사람이 엄마한테 하는 말입니다. 엄마는 엄마도 있습니다. 다들 엄마 우리 집 집에 내 이마가 제일 그래 그냥 좀 나는 영상을 찍을 때 방어 쳐봐봐. 야 나는 이마도 내가 안 해. 옛날 집에 안 가고 사이 안 가. 근데 네 형님 앞에 기다리고 난 기억이 안 나는데 그럼 니는 줘. 되게 얼마나 하는 거 모르겠네. 하여튼 이거 한 20만 원 그냥 벌어주시면 됩니다. 나는 얼굴에 죽는다. 양반 인터뷰 모습 찍고 조시간 먹었는데 이미 무슨 마담 PC가 있더라. 머리만 그러면 뭐 마담 PC가 있더라. 김면은 여기 10만 그거 12만 12만 주변 애들이 아니 머리가 근데 한번 나오는 게 안 나는데 넌 어땠는데? 얼마 전에 요즘 보도만 전에 보도만 친구 보도만 마시고 그냥 보도만 뛰고 어떡마 아 간게 아니고. 요즘 아이들 회식이 된 거지 따라가지 잘했네. 좋더만 알뜰하게 있네. 그 10명이 있는 5명은 핵심 멤버들만 술을 먹었어요 쉬는 날에는 그만 아무것도 못해 이따가 맥주 형님은 그냥 조절 한다. 너 조절 못하고 난 지금 나는 무조건 조절 안 했다 이러면 어가 뭐 승희 집잖아. 알지? 내가 사람 이렇게 좀 행거가. 대리 불러. 산동 서비스. 되니 안 되니? 대니. 생이 냉성이. 쩌냄. 그래 한 12월에나 한번 더 가볼까 싶기도 하고. 아래게 좀 색다른 느낌이 있긴 있다. 아래게 연기랑 같이. 아래게 그다음에 수현이가 파란 하늘. 양산도 근데 다 똑같은데 우리도 바다에 살잖아. 근데 건물이 없잖아. 높은 건물이야. 그 도시는 동남아처럼 약간. 그래갖고 좀 색다른 느낌. 드라이브만 해도 좀 좋지. 좀 범위가 좀 느끼대. 오빠 여기저기 많이 다니네. 아, 첫날은 막 정신없어가 운전하는 거 슈퍼 잘한다. 기장만 그런데 두째 날 되니까 남포동 아 조금 이래 아 분위기가 좀 그렇구나. 양산으로 가는 거. 그래. 그런 느낌. 오랜만에 가니까 그래 관광하니까 좀 돌아다니면 이러고 다니면 그게 안 되니까. 천막도 없이. 천막도 없이. 옛날에 보니까. 그러고 비오는 날 들어가면 가지도 않고. 나는 되게 지랄이 바지 입을 수 있다. 운전하는 거. 뭘 더. 좀안 됐던데. 그래도 돈 잘 벌잖아. 나눠 주자 잘 모르겠지. 좀 더.
살 많이 쪘던데. 모르겠다 뭐 옷을 크게 당연하는 게 술을 먹으니까 누군가는 한번 안 먹어야 입고 되는데 비슷한 것 같다. 나 술도 먹고 싶고. 먹는 거는 뭐안 먹으면 되니까. 근데 얘는 게 뭐야? 안 하면 아니라 우리는 안 하나. 마음으로 나가더라도 요리가 있으니까. 형이 없었거든. 여기 비교가 바로 앞에 있는데. 뭐 고기 TV 있어. 바로 앞에 있어. 그 고기 문제가 바로 앞에. 5분 거리. 거기 한잔 먹고 내가 삐하고 보라에 그냥 막. 제주소주 먹으니까 또 썩더라고. 간만에 먹으니까. 하근내가 나. 그래 혼자서 한 3분의 2 먹고 그냥 운전해가 보러 왔지. 1분 만에 차 운전하면 1분이거든. 참돔 맛있네. 오랜만에. 난 입이 고급이 아닌가 봐. 참돔. 참돔 이만큼 먹나 봐. 참돔은 저는 그래요. 이게 숙성을 안 하면 질겨서 잘 못 먹어요. 저는. 니는 숙성회를 먹는 스타일이고 하루회를 먹는 사람은 또 숙성회를 먹는다. 그지? 이게 좀 이렇게 찰짐을. 찰진 맛. 나도 좀 불편한데. 사람마다 그게 다 식성이 나네. 형이 요즘에 형이 말 많이 하면 그때 취하는데. 아이도 술 많이 먹나? 나 요즘 쎄라는 야 쎄를 얼마나 되는가 물어봐. 난 참돔 아닌가. 끄질 않아. 요새 진짜 뭐 3대 얼마가 치는 나 3대 210. 60. 매번 많이 하는 것 같은데. 못될걸 그거. 벤치 얼마야? 뭐 지금 벤치 지금 몇개 더. 벤치 40kg. 나는 솔직히 한 달에 한 번 하고 싶어. 그게 또 그럴 수 있나? 그러면 이제 한 달에 한 번 만나는 사람들 또 만나면 되니까. 그렇지. 4명이 뭐 얘기해. 우리가 이제 예를 들어 드시니까 내가 만났는데 지금 4명은 여기 얘기 안 하겠다. 우리 형 묻고 있는데 원래 그럼 또 4명 가고 4명 가면 뒤에 가고. 근데 어쨌든 간에 뭐 뭐 예쁠라고 오늘 하얀 거 입고 와가지고 오빠 예쁘려고 하얀 거 입고 왔어? 그 앞에 처음 바로 옆에 다 그래. 뭔가 의미를 만들면 뭐 도시키고 뭐 해야 되나? 체수가 그런 거 없는 거 있어. 반팔이 맞았어. 그냥 와네 차라리 오늘 우리 아이가 긴팔 입고 가라 했더니 내가 좀 찐발. 춥다 오빠 긴팔 입고 가라. 바람 숭숭 들어온다 이러길래. 아유. 맞다 근데 술자는 가벼운가 봐. 어떻게 버튼 잘 되네. 나? 310 친다고? 그 6kg 좀 떨어져야 되니까 같이 자네가 따라가서 제가 빨아야 하지마. 310kg 넣어놔. 자 오늘 저 안락동 용석이 석인의 집 이제 방어 얘기해야 된다. 방어 묵고 마지막 그 우리 봄까지 유튜브 병 걸려가지고 그만. 아 씨발 하지 마라. 아 정말 진짜 재미하게 진짜 찍지 마소. 안 하고 오징어 그다음에 내가 나오는 거 이거. 방어 광어 그 아저씨 찍지 마소. 그다음에 참돔 참돔 하고 매운탕 그다음에 마요 생선. 생선가스도 먹고 오늘 완전히 막 한 몇 달치의 그 오늘 생선을 회를 내가 담아서 집에 가도 봄이하고 내가 와이프하고는 한 몇 달 안 먹어도 돼. 아 너무 맛있다. 와 50년 뒤에 형몇 살이야? 이까심하고 딱 가는 걸로. 자 나비고 가는 데는 재수 없다. 장장 이제 우리 내년에 좀 장 대표는 파이팅합시다. 나는 파이팅 할게 별로 없더라고. 이걸로 용석이 했지 마무리하고 해운대를 가서 지금 소주나 맥주 한 잔 더 하고 마무리하는 거. 아니야. 그때 그안 해.